안녕하세요. 나무 아카데미입니다. 오늘은 역시나 3단원 학습 활동에 있는 모닥불. 우리 소단원에 백석 선생님의 모닥불이 있었거든요. 그래서 실제로 학교 기출 문제에서는 여기 있는 것처럼 그래서 저희도 문제를 이렇게 만들어 놓았는데 이 백석 선생님의 모닥불과 비교하는 문제가 거의 출제가 됩니다. 하지만 결국에는 정확하게 이 작품도 분석을 해 놓으셔야 결국에는 백석 선생님의 모닥불과 비교를 해 볼 수가 있을 것입니다. 자, 현대시 작품 분석 들어가 보도록 하겠습니다. 모닥불은 피어오른다. 현재 시제 사용하고 있고 모닥불이 피어오른다. 상승 이미지 피어오르고 있습니다. 어두운 마이너스죠. 어두운 청과 시장 귀퉁이에서가 반복이 되고 있죠. 지하도 공사장 입구에서 잡것들이 몸푼 세상 쓰레기장에서 철야 농성한 여공들 가슴 속에서 첫 차를 기다리는 면사무소 앞에서 비탈진 역사의 텃밭가에서 자, 이 녀석들의 이것들의 공통점은 다 뭐죠? 마이너스인 세모라는 소리입니다. 힘든 현실, 고달픈 현실을 의미하는 것이죠. 자, 그러한 곳에서 미리 밑으로 내려갈까요? 뭐 한다? 피어 오른답니다. 아, 모닥불은 제가 방금 피어 오른다라고 했더니만 저 어디서 지금 제 폰에서 피오가 누군지를 설명을 해주고 있네요. 죄송합니다. 자, 모닥불은 피어 오른다라고 했습니다. 사람들이 착하게 살아있는 곳에서 사람들이 착하게 정말 힘든 현실인데 지금 여기서 보이는 건 너무나도 힘든 현실이죠. 그런데 그런 힘든 현실 속에서도 사람들은 어떻게 살아가고 있고 착하게 살아가고 있고 모여 있습니다. 그러한 곳에서 모닥불은 피어 오른답니다. 자, 밑에 얼음장이 강물 위에 눕는 석달 엄청 춥거든요. 낮도 밤도 아닌 푸른 새벽. 물론 여기서 푸른 새벽은 좀 긍정적이죠. 희망의 이미지죠. 동트기 10분 전에 쌀밥에 더운 국 말아먹기 전에 무장 독립군들 출정가 부르기 전에 마이너스도 있고 플러스도 있고 막 섞여 있어요. 여기는 압록강 건너기 전에 배부른 그들 잠들어 있는 시간에 여기서 배부른 그들 잠들어 있다라는 것은 풍족한 편안하게 살아가는 사람들이 안락함에 빠져 있는 시간 이것을 의미합니다. 그런 시간에 쓸데없는 책들이 다 쌓인 다음에 여기서 쓸데없는 책들이라고 하는 거 실제 힘겨운 현실적 삶에는 도움이 되지 않는 지식들입니다. 이 다 쌓인 다음에 모닥불은 피어 오른답니다. 시행이 반복되었죠. 언제 모닥불이 피어 오르느냐? 그 시간. 아까 1년은 공간. 그 다음 언 땅바닥에 신선한 충격을 주는 훗훗 입김을 하늘에 불어넣는 죽음도 그리하여 삶으로 돌이키라. 죽음도 무엇으로 바꾸는? 삶으로 바꾸는, 삶을 희망으로 전진시키는 긍정적인 이미지죠. 그날까지 끝까지 울음을 참아내는 무엇? 모닥불. 끝까지 그것을 참아내는 것이 바로 무엇이다? 모닥불이다. 그 모닥불이 만다 피어 오른다. 한 그루 직유법 썼고 향나무. 무엇이? 모닥불이. 자, 정리되어 있는데요. 1번, 4번부터 먼저 보실까요? 보셨으면 2번. 아까 저거 1년이라고 했는데 1년은 아닙니다.
구분을 1에서 10 이렇게 나누는 겁니다. 그 다음 밑에 보시면 모닥불과 민중의 유사성. 내신 대비를 하실 때는 제가 보여드리는 자료도 중요하고 전부 다 맞는 내용만을 이렇게 보여드리는 것이니까 정말 중요하겠지만 무조건 학교 수업입니다. 학교 선생님께서 어떻게 수업을 하셨는지, 어떤 내용을 전달해 주셨는지가 정말 매우 베리베리 죄송합니다. 정말 중요하기 때문에 정확하게, 아주 정확하게 학교 내신 내용을 정리를 하셔야 됩니다. 자, 문제 한번 살펴볼까요? 자, 비교하는 문제인데 이렇게 윗글과 이 작품과 보기를 비교했다. 그래서 두 작품 모두 식적 사항을 사실적으로 왜 이러고 앉아있죠? 자, 두 작품 다 방언을 썼나요? 여기서는 방언이 없었죠? 여기와 달리 여기에 모닥불은 아니죠. 둘 다 희망을 주는 거죠. 틀렸죠? 윗글과 달리 어디는 보기는 동일한 조사. 여기서도 조사 반복이 에서 있었죠? 3번도 틀렸죠? 윗글과 달리 보기는 모닥불을 모두가 둘러서서 째는 시적 사항을 통해 여기서도 아까 모닥불을 쨘다라고 했었죠. 여기 있죠? 근데 윗글과 달리라고 하면 안 되겠죠. 그 다음 보기와 달리 윗글은 한 개의 시행을 여러 줄에, 자 얘는 쭉 이렇게 늘어뜨렸는데 얘는 끊었죠. 전부 다 이렇게. 조금 어렵게 냈죠. 자, 그 다음 2번 문제 5번 문제 한번 풀어보시겠어요? 좀 이따가 정답 보여드리겠습니다. 보셨나요? 2번, 5번 정답 한번 보여드려 볼게요. 2번 정답. 확인하시고 천천히 한번 읽어보세요. 그 다음 5번도 정답. 어렵지 않지요? 이 문제는. 서술형도 보시면 이렇게 출제가 가능합니다. 조사 반복에 관한 것. 어떤 효과가 있는지 이러한 내용도 출제가 가능합니다. 특이하게 수능형 문제도 하나가 출제가 되었었는데 이거 전부 다 실제 학교 기출 문제입니다. 비탈진 역사, 그 다음에 여기 있는 1, 2, 3, 4, 5번 중에서 그러한 어떤 시대의 현실적인 어려움을 나타내고 있는 방법, 작품 찾아봐라, 이런 형태도 출제가 되었고, 그 다음에 뭐 윗글의 내용과 관계가 없는 것은 보시겠어요? 정답 보여드릴게요. 여기 있죠? 자, 오늘 영상도 학생 여러분들께 많은 도움이 되었으면 좋겠습니다. 감사합니다.